الحمد لله رب العالمين. اللهم صل على محمد وعلى آله وصحبه أجمعين. السلام عليكم ورحمة الله وبركاته. އާދެ، މީ މުސްލިމަކަށް ވީތީ މި ސިލްސިލާގެ 49 ވަނަ ދަރުސް. އަޅުގަނޑު މިހާރު ކުރިއަށް މިގެންދަނީ ނަމާދު ޞައްޙަވުމުގެ ޝަރުޠުތައް. ނަމާދުގެ ޝަރުޠުތަކުގެ ތެރެއިން މިހާރު ފެށިފައިވަނީ ނަމާދުގެ ވަގުތު ވަނުން. ކުރީގެ ދަރުސްގަ އަޅުގަނޑު ބަޔާންކުރި ފަދައިން، ނަމާދުގެ ވަގުތު ވަނުން މީ ނަމާދު ޞައްޙަވުމުގެ ޝަރުޠުތަކުގެ ތެރެއިން އެންމެ ވަރުގަދަ ޝަރުޠު. އެހެނީ އެނޫން ކޮންމެ ޝަރުޠެއްވެސް އެއަށް ކުރިމަތިވާ ދަތިކަމާ ޢުޛުރާ ހެދި އެ ޝަރުޠު ފުރިހަމަ ނުކޮށްވެސް ނަމާދު ކުރުމުގެ ޙާލަތެއް އެބަ ކުރިމަތިވޭ. މިސާލަކަށް، ޤިބްލަޔަށް ކުރިމަތިލުން. ދަތުރުވެރިޔާ އޭނާ ކަނޑު އުޅަނދެއްގަ ހުރުމުގެ ސަބަބުން ނުވަތަ ވައިގެ ދަތުރެއްގަ ނަމަ، މަތިންދާ ބޯޓުގަ އިނުމުގެ ސަބަބުން އޭނާ ޤިބްލަޔަށް ކުރިމަތި ނުލެވޭ ނަމަ، އޭނާ ޤިބްލަޔަށް ކުރިމަތި ނުލާވެސް ނަމާދު ކުރެވޭނެ. ހަމައެފަދައިން ނަމާދަށް ދެ ޙަދަސުން އެރިގަނެ ޠަހާރަތު ބޭނުންވޭ. އެކަމަކު، ފެން ނުލިބޭ ޙާލަތުގަ ވުޟޫ ނުކޮށްވެސް، ތަޔައްމަމް ކޮށްގެން ނަމަވެސް ނަމާދު ކުރެވޭނެ. އެކަމަކު، ކުރީރޭގެ ދަރުސްގަ ފާހަގަ ކުރި ފަދައިން، މަޢުލޫމާތު ލިބިފަ ނުވާތީ، ނުވަތަ ނޭނގިގެން، ނުވަތަ އޮޅިގެން، ނުވަތަ ހަނދާން ނެތިގެން ވެސް، ނަމާދުގެ ވަގުތު ވަނުމުގެ ކުރިން އެ ނަމާދު ކޮށްފި ނަމަ، ނަމާދުގެ ވަގުތު ޖެހިއްޖެކަން އެނގުމުން އަލުން ޖެހޭނެ ނަމާދު ކުރަން. އެހެންވީމާ، ނަމާދުގެ ޝަރުޠުތަކުގެ ތެރެއިން އެންމެ ވަރުގަދަ ޝަރުޠަކީ އެއީ ނަމާދުގެ ވަގުތު ވަނުން. ދެން އަޅުގަނޑު އެންމެ ފަހުގެ ދަރުސްގަ ކިޔާދީފަ ނަމާދުގެ ވަގުތުތަކުގެ ތެރެއިން ފަތިސް ނަމާދުގެ ވަގުތަށް، ފަތިސް ނަމާދުގެ ވަގުތަކީ ފަޖުރު ޞާދިޤުގެ އަލިކަން ފާޅުވިއްސުރެ ގޮސް އިރު އެރުމާ ދެމެދުގަ އޮންނަ ވަގުތު. ދެން އިރު އަރާ ވަގުތު ނަމާދު ކުރުން ނަހީވެގެންވާ ވަގުތެއް ކަމުގަ ވޭ. އެހެނަސް ނިދިފަ އޮތް މީހާ ހޭލައިގެން އޭނާ ވުޟޫކޮށްގެން ނުކުތްއިރު، އިރު އަރަމުން ދިޔަ ކަމުގަ ވިޔަސް އޭނާ ދެން ނަމާދު ލަސްނުކޮށް އަވަހަށް ކުރަންވީ. އެހެނީ ފަރުޟު ނަމާދު ނުކުރެވިވާ މީހާ ލަސްކުރުމަކަށް ނެތް އޭނައަކަށް އިތުރު ސަބަބެއް. ނަމާދު ކުރުން ނަހީ ކުރެވިގެންވާ ވަގުތުތަކުގަ ނަހީވެގެން ވަނީ މުޠްލަޤް ސުންނަތް ނަމާދު. ދެން މިއަދު ބަލާލާނީ މެންދުރު ނަމާދުގެ ވަގުތަށް. އެ ފަތިސް ނަމާދަށް ފަހުގަ މިއޮތީ އިރު އެރުމަށް ފަހުގަ ދެން އޮތް ވަގުތަކީ ސުންނަތް ނަމާދު ކުރުން ހުއްދަވެގެންވާ ވަގުތަށް. މިހެން ގޮސް މެންދުރު ނަމާދުގެ ވަގުތު ޖެހުމުން ދެން އޮތް ފަރުޟުގެ ވަގުތު އެ ފެށުނީ. އެހެންވީމާ، ފަތިސް ނަމާދާ މެންދުރު ނަމާދާ ދެމެދުގަ ފަރުޟު ނަމާދެއްގެ ވަގުތު ނުގުޅި އެބަދޭ. އެހެން ކޮންމެ ނަމާދެއްގެ ވެސް ނިމޭ ވަގުތަކީ އަނެއް ނަމާދު ފެށޭ ވަގުތު ކަމުގަ ވެގެންދަނީ. މިގޮތުން ބަލާއިރުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާ ވަނީ، وقت الظهر إذا زالت الشمس. މެންދުރު ނަމާދުގެ ވަގުތަކީ އިރު މެދުން ފިލުމުން ފެށޭ ވަގުތެއް. وكان ظل الرجل كطوله. ދެން އެ ނަމާދުގެ ނިމޭ ވަގުތަކީ އެއްޗެއްގެ ހިޔަނި އެއްޗަކާ އެއްވަރަށް ދިގުވުމާ ހަމައިން އޮންނަ ވަގުތެއް. ما لم يحضر العصر، އެއީ ޢަޞުރު ނަމާދު ޖެހުމުގެ ކުރިއަށް އޮތް ވަގުތެއް. އެބަހީ ޢަޞުރު ނަމާދު ވަގުތު ޖެހުނީ އެއްޗެއްގެ ހިޔަނި އެއްޗަކާ އެއްވަރަށް ދިގުވުމާ ހަމައިން. މިހާރު ރާއްޖޭގަ މެންދުރު ނަމާދުގެ ވަގުތު މިޖެހެނީ 12 ގަޑި 26ގަ، މާލޭގަ. 12 ގަޑި 26ގަ މެންދުރު ނަމާދު ވަގުތު ޖެހެނީ އެއީ އިރު މެދުން ފިލުމުން. އިރު މެދު ޖެހޭ ވަގުތަކީ މިދުވަސްވަރުގަ 12 ގަޑި 20. އެހެނީ އިރު އަރާ ވަގުތާ، އިރު މެދު ޖެހޭ ވަގުތާ، އިރު އޮއްސޭ ވަގުތު، އަދި ހަނދު އަރާ ވަގުތާ، ހަނދު މެދު ޖެހޭ ވަގުތާ، ހަނދު އޮއްސޭ ވަގުތާ. މިޒަމާނުގެ މި ހިސާބު ޢިލްމާ މި ފަލަކީ ޢިލްމުގެ ދާއިރާގެ ފަރާތްތަކުން އިންޓަރނެޓް މެދުވެރިކޮށްވެސް އެބަހުރި ޝާއިޢުކޮށްފަ. އެގޮތުން ބަލާއިރުގަ މާލެއަށް އިރު މެދުޖެހެނީ 12 ގަޑި 20ގަ. އެހެންވީމަ 12 ގަޑި 26 ވާއިރުގަ އިރު ހުންނާނީ މެދުން ފިލާފަ. މެންދުރު ނަމާދުގެ ވަގުތު މި ފެށެނީ އިރު މެދުން ފިލީމަ. އިރު މެދު ޖެހޭ ވަގުތަކީ އެ ނަމާދު ކުރުން ނަހީ ކުރެވިގެންވާ ވަގުތެއް. އަދި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، އެ ވަގުތަކީ ނަރަކައިގެ ހޫނުކަން އެންމެ ގަދަވެގެންވާ ވަގުތެއް. އަދި ބައެއް ރިވާޔަތްތަކުގަ ވަނީ ނަރަކަ ކެކި އަރައިގަންނަ ވަގުތެއް އެ ވަގުތަކީ. އެހެންވީމަ އިރު މެދު ޖެހޭ ވަގުތަކީ ވެސް ނަމާދު ކުރުން ނަހީ ކުރެވިގެންވާ ވަގުތެއް. ވީމަ ކުރިން ދެންނެވި ފަދައިން މެންދުރު ނަމާދުގެ ވަގުތު ފެށެނީ އިރު މެދުން ފިލާ ދިޔުމުން. ދެން މެންދުރު ނަމާދުގެ ވަގުތު ނިމެނީ އިރު މެދުން ފިލި އިރު ބިމަށް އެޅިފައިހުރި ހިޔަނީގެ އިތުރަށް އެ އެއްޗެއްގެ ހިޔަނި އެ އެއްޗަކާ އެއްވަރަށް ދިގުވުމުން އެ ދިގުވާ ވަގުތު ޖެހުމާ ހަމައަށް. އެހެންވީމަ މި ވާހަކަ ކުޑަކޮށް ސަމާލުވެލެއްވުން އެދެން. އިބްނު ޢުޘައިމީން ރަޙިމަހުﷲ ވެސް މި ފިޤުހުވެރިންގެ މި ބަސް ހަމަ މިފަދައިން ގެންނަވާފަވޭ. އެއީ އިރު މެދުން ފިލުމަށް ފަހުގަ އެ އެއްޗެއްގެ ހިޔަނި އެއްޗަކާ އެއްވަރުވުމާ ދެމެދުގަ މި އޮންނަ ވަގުތުގެ ވާހަކަ ބަޔާން ކުރައްވަމުން އިބްނު ޢުޘައިމީން ރަޙިމަހުﷲ ވިދާޅުވަނީ، أن يصير ظل كل شيء مثله زائدا على فيء الزوال. އެއްޗެއްގެ ހިޔަނި އެއްޗަކާ އެއްވަރަށް ދިގުވުމާ ހަމަޔަށޭ، އެއީ އިރު މެދު ޖެހުނު އިރުގަ ބިމަށް އެޅިފަ ހުރި ހިޔަނީގެ އިތުރަށޭ. މި ބަހުގެ ޝަރަޙަޔަކީ، އަޅުމެން އިރު މެދު ޖެހޭ ވަގުތު ފާހަގަ ކުރުމަށްޓަކާ ވެސް އެންމެ ފަސޭހަ ގޮތަކީ ބިމަށް ލޮންސިއެއް ނުވަތަ ދަނޑިބުރިއެއް ފަދަ އެއްޗެއް ޖަހާފަ، އިރު އަރައިގެން އަންނަ އިރުގަ، އިރުމަތީ ފަރާތުން އިރު އަރައިގެން އަންނަ ހިނދުގަ، އޭގެ ހިޔަނި ހުންނާނީ ދިގުކޮށް، ހުޅަނގު ފަރާތަށް އެޅިފަ. އިރު މައްޗަށް އަރަމުން އަންނަ ވަރަކަށް އެ ހިޔަނި ކުރުވަމުން ދާނެ. މިގޮތަށް ގޮސް، އިރު މެދު ޖެހޭއިރުގަ އެ ހިޔަނި ހުންނާނީ އޭގެ ދަށަށް ވަދެފަ. އެކި މޫސުމުގަ އިރު މި ހިނގަނީ އެކި ބިތަށް. ތަންކޮޅެއް އުތުރަށް އަދި ތަންކޮޅެއް ދެކުނަށް ޖެހިފަ ހުންނަ ދުވަސްތަކެއް ވެސް އާދޭ. އަދި ސީދާ މެދު ދަނޑިން އިރު ހިނގާ ދުވަސްތަކެއް ވެސް އާދޭ. އެހެންވީމަ، މިގޮތުން ބަލާއިރުގަ އިރު މެދު ޖެހޭ ވަގުތު އެއްކަލަ އަޅުން ބިމަށް ޖަހާފަ ހުރި ދަނޑިބުރި ނުވަތަ ލޮންސީގެ ހިޔަނި އައިސް ހުންނާނީ އޭގެ ދަށަށް ވަދެފަ. ދެން މި ބުނަނީ އެއީ އެހިސާބުން އިރު މެދު ޖެހޭ ވަގުތަކީ މެންދުރު ނަމާދުގެ ވަގުތެއް ނޫން އަދި. ކޮބާތޯ މެންދުރު ނަމާދުގެ ވަގުތަކީ؟ އިރު މެދުން ފިލުމުން. އެހެންވީމަ، އެހިސާބުގަ އިރު ޖެހުމަށްފަހުގަ ދެން ހުޅަނގު ފަރާތަށް އިރު ހަރަކާތްތެރިވާން ފެށީމާ، އެއީ އިރު މެދުން ފިލީ. އެހެންވީމަ، ޙަދީޘްފުޅުގައި މި އަންނަނީ، إذا زالت الشمس، އިރު މެދުން ފިލުމުންނޭ މެންދުރު ނަމާދުގެ ވަގުތު ޖެހެނީ. ކުރިން ދެންނެވި ފަދައިން މި ދުވަސްވަރު މާލޭގަ މެންދުރު ނަމާދުގަ މި ބަލަނީ 12 ގަޑި 26ގަ، އެއީ އިރު މެދު ޖެހޭ ވަގުތަކީ 12 ގަޑި 20. އެހެންވީމަ އެއަށްވުރެ 4 ނުވަތަ 5 މިނެޓް ފަހަށް ބަލާފަ ގަޑި ކަނޑައެޅިފަ މިވަނީ. އެހެންވީމަ، 12 ގަޑި 26 ވާއިރުގަ އިރު މެދުން ފިލާއިރުގަ އިރު ހުންނާނީ ކޮންމެސް ވަރަކަށް ހުޅަނގަށް ޖެހިފަ. މިއާ އެކުގަ އެއްކަލަ ބިމަށް ޖަހާފަ ހުރި ލޮންސި ނުވަތަ ދަނޑިބުރީގެ ހިޔަނި ކޮންމެސް ވަރަކަށް ހުންނާނީ އިރުމަތީ ފަރާތަށް އެޅިފަ. އެއީ އަދި މެންދުރު ނަމާދު ފެށުނު ވަގުތު. އެ ބިމަށް އެޅިފަ ހުރި ހިޔަނީގެ އިތުރަށް އަޅުންމެންގެ މި ބިމަށް މި ގަޑި ވަގުތު ބަލަން މި ޖެހި ދަނޑިބުރި ބަލަމާ ހިނގާ، އެއީ 1 ފޫޓުގެ ދަނޑިބުރިއެއް ކަމަށް. އެހެންވީމަ އޭގެ އިތުރަށް ދެން ބިމަށް އެޅޭ ހިޔަނި 1 ފޫޓަށް ދިގުވީމާ، އޭރީ އޭތީގެ އިސްކޮޅާ އެއްވަރަށް އޭގެ ހިޔަނި ދިގުވެފަ. އެއީ މެންދުރު ނަމާދުގެ ވަގުތު ނިމޭ ގަޑި އަދި އަސުރު ނަމާދުގެ ވަގުތު ފެށޭ ވަގުތު. އެހެންވީމާ ދަންނަ ބޭކަލުން ވިދާޅުވަނީ އެއީ زائدا على فيء الزوال. އިރު މެދުން ފިލިއިރުގަ ހުރި ހިޔަނި އެއާ އެކުގަ އަދި އެއްޗެއްގެ އިސްކޮޅުގެ ހިޔަންޏާ އެއްވަރު މި ދެބައި އެކުގަ ބަލައިގެންނޭ މެންދުރު ނަމާދުގެ ނިމޭ ވަގުތު ބަލާނީ. އެހިސާބުން އަސުރު ނަމާދުގެ ވަގުތު އެ ވަނީ. އެހެންވީމާ، ޢަޞުރު ނަމާދުގެ ވަގުތު ޖެހުމުގެ ކުރިއަށް މެންދުރު ނަމާދުގެ ވަގުތުގަ އެ ނަމާދު ނުކޮށްފިނަމަ، އޭނާއަށް މެންދުރު ނަމާދުގެ ވަގުތުން އެ ބޭރުވީ. އެ އިރު އެ އެއްޗެއްގެ އެހެން އެއްޗަކާ އެއްވަރަށް ދިގުވާ ހިސާބުން ޢަޞުރު ނަމާދުގެ ވަގުތު ފެށުނީ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަ ވަނީ، وقت العصر ما لم تصفر الشمس. ކުރީގަ މި ޙަދީޘްގެ ކުރީކޮޅުގަ ދެންނެވުނީ، މެންދުރު ނަމާދު ވަގުތު ދެމިގެންދަނީ ޢަޞުރު ނަމާދުގެ ފެށޭ ވަގުތާ ހަމަޔަށޭ. އެއީ އެއްޗެއްގެ ހިޔަނި އެއްޗަކާ އެއްވަރަށް، އޭގެ އިސްކޮޅާ އެއްވަރަށް ދިގުވާ ހަމަޔަށޭ. ދެން ޢަޞުރު ނަމާދުގެ ވަގުތަކީ އެ ހިސާބުން ފެށިގެން ގޮސް، ما لم تصفر الشمس، އިރު އޮއްސުމަށް ދޮންކުރާ ވަގުތާ ހަމަޔަށް ޖެހެންދެން. تصفر الشمس ގެ މާނަޔަކީ އިރުގެ ކުލަ ރީނދޫ ނުވަތަ އޮރެންޖު ކަހަލަ ކުލަޔަކަށް އެރުން. އެ ހިސާބަށް އެ ވަގުތު ޖެހެންދެން ޢަޞުރު ނަމާދުގެ ވަގުތު ޖެހިގެން ދެމިގެން ދާނެ. މި ހިސާބުން ބައެއް ބޭފުޅުން ހިތަށް އަރާފާނެ އިރު އޮއްސެންދެން ޢަޞުރު ނަމާދު ވަގުތު ދެމިގެން ދެއެއް ނޫން ހެއްޔޭ؟ ރަނގަޅު ވާހަކަ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘްފުޅެއްގަ ވޭ، من أدرك ركعة من الصبح، ފުރަތަމަ މިއޮތީ ފަތިސް ނަމާދުގެ ވާހަކަ، ފަތިސް ނަމާދުގެ ރަކުޢަތެއް، قبل أن تطلع الشمس، އިރު އެރުމުގެ ކުރިން ފަތިސް ނަމާދުގެ ރަކުޢަތެއް ލިބިއްޖެ މީހާޔަށް، فقد أدرك الصبح، ފަތިސް ނަމާދު އޭގެ ވަގުތުގަ ލިބިއްޖެ. ހަމަ އެފަދައިން من أدرك ركعة من العصر قبل أن تغرب الشمس، އިރު އޮއްސުމުގެ ކުރިން މަޣްރިބް ނަމާދުގެ ރަކުޢަތެއް ލިބިއްޖެ މީހާޔަށް، فقد أدرك، ޢަޞުރު ނަމާދުގެ ރަކުޢަތެއް ކުރެވިއްޖެ މީހާޔަށް، فقد أدرك العصر، ޢަޞުރު ނަމާދު ލިބިއްޖެ. މި ޙަދީޘުން އެބަ އެނގިގެންދޭ އިރު އޮއްސުމުގެ ކުރިން ޢަޞުރު ނަމާދުގެ ރަކުޢަތެއް ކުރެވިއްޖެނަމަ، އޭނައަށް ޢަޞުރު ނަމާދުގެ ވަގުތުގަ ޢަޞުރު ނަމާދު ކުރެވިއްޖެކަން. އެހެނަސް، ފިޤުހު ޢިލްމުވެރިންގެ އަރިހުގަ ޢަޞުރު ނަމާދުގެ ވަގުތު ދެބަޔަކަށް ބެހިގެން މިދަނީ. އެއީ ޟަރޫރަތުގެ ވަގުތާ، އަދި ޢާއްމު ޙާލަތުގަ އޮތް ވަގުތު. ޢާއްމު ޙާލަތުގަ މިއޮންނަ ވަގުތަކީ މެންދުރު ނަމާދުގެ ވަގުތު ނިމޭ ވަގުތު. އެއީ އެއްޗެއްގެ ހިޔަނި އެއްޗަކާ އެއްވަރަށް ދިގުވުމުން އެ ޢަޞުރު ނަމާދުގެ ވަގުތު ވަނީ. ދެން ގޮސް އިރު އޮއްސުމަށް ދޮން ކުރުމާ ހަމަޔަށް. ދެންމެ އަޅުގަނޑު ދަންނަވާލި ޙަދީޘަކީ ޞަޙީޙު މުސްލިމްގަ ރިވާވެގެންވާ ޙަދީޘެއް. ޢަޞުރު ނަމާދުގެ ވަގުތު އެ ހިސާބުން އެ ނިމެނީ. ރާއްޖޭގަ އިރު އޮއްސުމަށް ދޮންކުރާ ވަގުތު މި ޖެހެނީ ގާތްގަނޑަކަށް 5 ޖަހާ ނުވަތަ 5 ގަޑި 15 ހާއިރުގަ. އޭރުން އުޑުމަތީގަ ހުންނަ އިރު ހުޅަނގު ފަރާތުން އޮއްސެން ކައިރިވެ، އަދި އަޅުގަނޑުމެންނަށް އޭގެ ރީނދޫ ކުލައިގަ އިރު ފެންނަން ފަށާ. އެހާ ހިސާބުން ޢަޞުރު ނަމާދުގެ ވަގުތު ނިމުނީ. ދެން އޮތީ ޟަރޫރަތުގެ ވަގުތު. ނުވަތަ ދިވެހި ބަހުން ބުނާނަމަ ޒަރޫރީ ވަގުތު. އެއީ ފިޤުހު ޢިލްމުވެރިން މި ވަގުތަށް ޟަރޫރީ ވަގުތޭ މި ނަންދީފަ ވަނީ. އިރު އޮއްސުމަށް ދޮންކުރީއްސުރެ ގޮސް އިރު އޮއްސުމާ ދެމެދުގަ އެ ހިނގާ ވަގުތަކީ އެއީ ޒަރޫރަތުގެ ވަގުތު. އޭގެ މާނަޔަކީ ނަމާދު ކުރުމަށް އެއްވެސް ކަހަލަ ކަމަކަށް އޭނައަށް ހުރަސް ނާޅާ، އޭނައަށް ނަމާދު ކުރުން ފުރުޞަތު ލިބި، މި ވަގުތާ ހަމަޔަށް ޢަޞުރު ނަމާދު ކުރުން ލަސްކޮށްލުމަކީ އޭނާއަށް ހުއްދަވެގެންވާ ކަމެއް ނޫން. އެހެނެއް ނޫން، އެ ޟަރޫރަތުގެ ވަގުތަކީ އޭނާއަށް ކަމެއް ޖެހި ޢަޞުރު ނަމާދު ނުކުރެވިވާ މީހާ އެ ވަގުތުގަ ކުރި ނަމަވެސް އޭނާއަށް ޢަޞުރު ނަމާދުގެ ވަގުތު ލިބުނީ. އެހެނެއް ނޫން، ކުޅިވަރުގަ ނުވަތަ ކޮފީގަ ނުވަތަ ވަގުތު ބޭކާރު ގޮތުގަ ނަގާލަމުން ދާ މީހާ އިރު އޮއްސުމަށް ދޮންކުރުމާ ހަމަޔަށް އޭނާ ޢަޞުރު ނަމާދު ލަސްކޮށްލުން އޭނާއަށް ހުއްދަވެގެން ނުވޭ. ގަސްތުގަ މިވަގުތު ޖެހެންދެން ޢަޞުރު ނަމާދު ލަސް ނުކުރުމަށް، އެހާ ހިސާބުން ޢަޞުރު ނަމާދު ނުކޮށް މަޑު ނުކުރުމަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބާރު އަޅުއްވާފަވޭ. އިތުރު އެކަލޭގެފާނު ޙަދީޘް ކުރައްވާފަވަނީ، تلك صلاة المنافق. އެއީ މުނާފިޤުންގެ ނަމާދެއް. ކޮބާތޯ މުނާފިޤުންގެ ނަމާދަކީ؟ އިރު އޮއްސެން ކާރިވުމާ ހަމަޔަށް ޢަޞުރު ނަމާދު ނުކޮށް ލަސްކޮށްލުން. ޙަދީޘް ކުރައްވަނީ، يجلس يرقب الشمس. އިރު އޮއްސޭތޯ ބަލަން ލަސްކޮށްލަ ކޮށްލަ އޭނާ ހުރޭ. حتى إذا كانت بين قرني الشيطان. ދެން އެ އިރު އޮއްސުމަށް ގޮސް ޝައިޠާނާގެ ދެދަޅު ދޭތެރޭގަ ފެތިއްޖެނަމަ، އޭގެ މާނައަކީ އިރުއޮއްސޭ ވަގުތު ޖެހޭ ހިނދު، قام فنقرها أربعا، އޭނާ ތެދުވެ އަވަސް އަވަހަށް ހަތަރު ރަކުޢަތް ކޮށްލައޭ، لا يذكر الله فيها إلا قليلا. އޭނާގެ އެ ނަމާދުގަ ﷲ ތަޢާލާ ޛިކުރުކޮށް ހަދުމަށް މަދު މިންވަރަކަށް މެނުވީ ނުކުރޭ، އަވަސް އަވަސް ކޮށްލާފަ އޭނަ ނަމާދު ކޮށްލައޭ. އެހެންވީމާ، ދެން މާ އިރު އޮއްސިދާނެހެން ހީވަންދެން ޢަޞުރު ނަމާދު ނުކޮށް ލަސްކޮށްލާފަ ހުރުމަކީ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެގޮތަށް އެކަން ނުކުރުމަށް އިރުޝާދު ދެއްވާފަވާ ކަމެއް. އަދި އެއީ މުނާފިޤުންގެ ނަމާދު ކަމުގައި ވެސް ޙަދީޘް ކުރައްވާ. އެ ކީއްވެގެންތޯ؟ އެ ގަޑީގަ އަވަސް އަވަސް ކޮށްލާފަ އިރު އޮއްސިދާނެތީވެ، އެ ނަމާދު ކޮށް އަދި ނަމާދުގަ ﷲ ތަޢާލާ ޛިކުރު ނުކޮށް ވިޔަސް އަވަހަކަށް ކޮށްލާ ކޮށްލުން އެއީ ރަނގަޅު ގޮތެއް ކަމުގަ ނުވާތީވެ. އަދި މިއާއެކުގަ މި ޙަދީޘްފުޅުގަ ވަނީ މިތާނގަ ތިބޭފުޅުންނަށް ކޮންމެސް ވަރަކަށް ފާހަގަކުރެވޭނެ. އެ އިރު އޮއްސެން ގޮސް ޝައިޠާނާގެ ދެދަޅުގެ ދޭތެރެއިން އިރު ފެތޭ ހިސާބޭ. މިފަދައިން މި ބަސްފުޅު އައިސްފަވޭ އިރު އަރާ ވަގުތުގަޔާ އަދި އިރު އޮއްސޭ ވަގުތުގަ އިރު އަރަނީ އަދި އޮއްސެނީ ޝައިޠާނާގެ ދެދަޅުގެ ދެމެދުންނޭ. މި ބަސްފުޅުގެ މާނަ ބައެއް ދަންނަ ބޭކަލުން ޝަރަޙަ ކުރަމުން ވިދާޅުވަނީ، އިރު އަރާ ވަގުތު އަދި އިރު އޮއްސޭ ވަގުތަކީ، ޝިރުކު ކުރާ މީހުން، ޝައިޠާނާއަށް އަޅުކަން ކުރާ މީހުން ސަޖިދަ ކުރާ ވަގުތެއް. ﷲ ފިޔަވާ އެހެން ފަރާތަކަށް ސަޖިދަ ޖަހާނަމަ އެ ސަޖިދަ ޖެހެނީ ޝައިޠާނާއަށް. އެއީ ބުދަކަށް، ހިލަގަނޑަކަށް، ޞަލީބަކަށް، ގަހަކަށް، ޖަނަވާރަކަށް އޭނަ ސަޖިދަ ޖެހި ކަމުގަ ނަސް އެއީ ޝައިޠާނާއަށް އޭނަ ސަޖިދަ ކުރެވެނީ. އެއީ ﷲ ގެ މަގުން މީސްތަކުން މަގުފުރައްދާ ފަރާތަކީ ޝައިޠާނާ. އެހެންވީމާ، ލޮބުވެތި އަޚުން އަޅުންމެން، ހިންދޫންގެ އަޅުކަމުގެ ވާހަކަ މި ދައްކަނީ. ހިންދޫންގެ އަޅުކަމަކީ އިރު އަރާ ގަޑީގަ އެމީހުން ކުރާ އަޅުކަމެކޭ. އިރު އަރާ ގަޑިއަށް ނުކުމެ، އިރަށް ދޮންކޮށް ބަލަހައްޓައިގެން ހުރެ، ތަފާތު ހަރަކާތްތަކެއް ގެނެސް، ވަކި ގޮތަކަށް އެކަން ކުރީމާ، އެޔަށް އަޅުގަނޑުމެން އެއީ ކަސްރަތެކޭ ނުކިޔޭނެ، އެއީ ބަޔަކު މީހުންގެ އަޅުކަމެއް. އެހެންވެ މިދަންނަވަނީ ޔޯގާއޭ މި ކިޔާ ކަމަކީ ކަސްރަތެކޭ ނުކިޔާށޭ. ދަންނަ ބޭކަލުން މަނާ ކުރައްވާ، މުޝްރިކުންނާ އެއްފަދަވަނިވި ހުރިހާ ކަމަކުން އަޅުގަނޑުމެން ދުރުހެލިވުމަށް ދަންނަ ބޭކަލުން ބާރު އަޅުއްވާ، އަދި މުޝްރިކުންނާ އެއްފަދަވުމަށް ކުރެވޭ ކަންތައްތައް ދަންނަ ބޭކަލުން ނަހީކޮށް މަނާ ކުރައްވާ. އެއީ ދީނުގަ އެކަމަށް އެގޮތަށް ބާރުއަޅުއްވާތީވެ. ޙަދީޘްފުޅުތަކުގައި ވެސް ވަރަށް ގިނައިން ވާރިދުވެފައިވޭ، خالفوا اليهود، ޔަހޫދީންނާ ޚިލާފުވާށޭ، خالفوا المشركين، މުޝްރިކުންނާ ޚިލާފުވާށޭ. އެގޮތުން މިއަންނަނީ ނަމާދުތަކުގައި ވެސް އިރު އަރާ ވަގުތާ އަދި އިރު އޮއްސޭ ވަގުތު ނަމާދު ކުރުމުން މަޑުޖެހިލުމަށް. އެހެންވީމަ މިކަމުން އެނގިގެން ދޭ، ޢަޞުރު ނަމާދުގެ ވެސް ޟަރޫރަތުގެ ވަގުތަކީ އެއީ ބޮޑު ކަމެއް ޖެހިގެން. މިސާލަކަށް ބަލަމާ ހިނގާ، ދަތުރު ކުރަމުން ދިޔަ މީހެއް ޢަޞުރު ގަޑިއަށް ރަށަށް ނާދެވޭނެކަން އެނގޭތީވެ އޭނާ ޖަމާޢަތުގަ ޢަޞުރު ނަމާދު ކުރަން ހުރީ. އެކަމަކު އޭނާޔަށް ދަތުރުމަތީގަ މެދުވެރިވި ކަމެއްގެ ސަބަބުން، މިސާލަކަށް ދޯނި ހުއްޓުނީ ނުވަތަ އިންޖީނަށް މައްސަލަ ދިމާވެގެން އެމީހުން ލަފަން އޮތް ގަޑި ލަސްވެގެން ގޮސް، 5 ޖެހިއިރު 5 ގަޑި ބަޔަކަށް ރަށަށް ލެފުނު ކަމުގައި ވިޔަސް އޭނާ ޢަޞުރު ނަމާދުގެ ވަގުތު އޭނަ ލިބިފައި ވަނީ. އެކަމު ކުރިން ދެންނެވި ފަދައިން ވާހަކަ ދައްކާލަން ބޭކާރު ގޮތުގަ ވަގުތު ހޭދަކޮށްލަން ހުންނަ މީހާ ޢަޞުރު ނަމާދު ނުކޮށް، އޭނާޔަށް މި ވަގުތާ ހަމަޔަށް ލަސްކޮށްލުން ހުއްދަވެގެން ނުވޭ. ލޮބުވެތި އަޚުން، މީގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ޖެހޭ ކަމަކީ، ބައެއް ފިރިހެން ވެރިން އަދި ޚާއްޞަކޮށް ގޭގަ ނަމާދު ކުރާ އަންހެން ބޭކަނބަލުން ޢަޞުރު ނަމާދު ލަސްކުރަމުން ގޮސް ހަމަ ދެންމާ އިރު އޮއްސުމުގެ ވަގުތު ޖެހެންދެން ވެސް އެބަ ލަސްކޮށްލާ. އެހެންވީމާ، ޟަރޫރީ ޙާލަތެއްގަ ނުވާ މީހާ އެފަދައިން ޢަޞުރު ނަމާދު ލަސްކޮށްލުމަކީ ހުއްދަވެގެންވާ ކަމެއް ނޫން. އެއީ ޞައްޙަ ޙަދީޘްފުޅުތަކުގައި ވަނީ ޢަޞުރު ނަމާދުގެ ނިމޭ ވަގުތަކީ اصفرار الشمس ކަމުގަ. އެ ޙަދީޘް ކުރަނީ ما لم تصفر الشمس، އިރު އޮއްސެން ރީނދޫ ކުލަ، ދޮން ކުލަ، އެ އޮރެންޖު ކުލަ އެރުމުގެ ކުރިއަށް ހަމަޔަށް އޮންނަ ވަގުތަކީ ޢަޞުރު ނަމާދުގެ ވަގުތެއް. ރާއްޖޭގައި އެވަގުތު ބަލާ ނަމަ، ކުރިން އަޅުގަނޑު ދެންނެވި ފަދައިން ގާތްގަނޑަކަށް 5 ޖަހާ 5 ގަޑި 15، އެންމެ ލަސްވެގެން 5 ގަޑި ބައިވަން ބާރަށް އިރު އޮއްސެން ދޮން ކުރަން ފަށާފަ ހުންނާނެ. އެހެންވެ އެއަށްވުރެ ލަސްކޮށްލުން ހުއްދަވެގެން ނުވޭ. އެ ދެމެދުގަ ރާއްޖޭގަ ގިނަ ފަހަރަށް މިދަނީ 1 ގަޑިއިރު ނުވަތަ 45 މިނިޓުގެ ވަގުތު. އެހެންވީމާ، ޢަޞުރު ނަމާދުގެ ވަގުތު އޭގެ ކުރިން ނިމިގެން ދޭ އެބަ. ޟަރޫރީ ޙާލަތެއްގަ ވާ މީހާޔަށް މެނުވީ. ދެން އޮތީ މަޣްރިބު ނަމާދުގެ ވަގުތު. މަޣްރިބު ނަމާދުގެ ވަގުތު ފެށެނީ އިރު އޮއްސޭ ވަގުތުން. އަދި މަޣްރިބު ނަމާދުގެ ވަގުތު ނިމެނީ ރަތްވިލާ އޮއްސުމުން. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަވަނީ، وقت صلاة المغرب، މަޣްރިބު ނަމާދުގެ ވަގުތު ނިމިގެންދަނީ، ما لم يغب الشفق، ރަތްވިލާ އޮއްސުމާ ހަމަޔަށޭ. މި ޙަދީޘްފުޅުގަ މިވާ އައްޝަފަޤް، އެއީ ވިލާ. އެކަމަކު ފިޤުހު ދަންނަ ބޭކަލުން ވިދާޅުވަނީ މިތާނގަ ވިލައޭ އޮތް ބަސްފުޅުގެ މާނަޔަކީ ރަތްވިލާ އޮއްސުމޭ. މިއާ އެކުގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވާ ނުކްތާޔަކީ، ރަތްވިލާ އޮއްސޭ ވަގުތަކީ އެކި ދުވަހު އެކި މިންވަރަށް ހިނގާ ކަމެއް. އެހެންވީމަ، މަޣްރިބު ނަމާދު ލަސްކޮށްލުން ހުއްދަވެގެން ނުވޭ. ބައެއް ދަންނަ ބޭކަލުން ވިދާޅުވަނީ މަޣްރިބު ނަމާދުގެ 20 ވަގުތެއް އަސްލު ނުވެޔޭ. ރާއްޖޭގަ އެންމެ ބޮޑަށް ރަތްވިލާ ފެންނަން ހުންނަ ދުވަސްވަރުގައި ވެސް މަޣްރިބު އިރު އޮއްސޭތާ ބައިގަޑިއެއްހާ އިރުތެރޭގަ ރަތްވިލާ އޮއްސޭނެ. މިހާރު އަޅުގަނޑުމެން މަޣްރިބު ނަމާދު ކޮށް މި ނިމެނީ 6:35 ވަރު ވާން ބޭރަށް. 7 ޖަހަން ވާއިރުގަ ރަތްވިލާ ރަނގަޅަށް އޮއްސިފާ ހުންނާނެ. އަދި އެއަށްވުރެ ވެސް ލަސްކޮށް އިޝާ ނަމާދު މިކުރަނީ. އެއީ ރަތްވިލާ އޮއްސުނުކަން ޔަގީންކޮށް، އިޝާ ނަމާދު ވަގުތު ވަންކަން ޔަގީންކުރުމަށްޓަކާ، ރަތްވިލާ އޮއްސޭތާ އިރުގަނޑެއް ފަހުން އިޝާ ނަމާދުގެ ވަގުތު މިވަނީ އުއްމަތުގަ ކަނޑައެޅިފަ. އެކަމް އިޝާ ނަމާދުގެ ވަގުތާ ހަމަޔަށް މަޣްރިބު ނަމާދު ވަގުތު ދެމިގެނެއް ނުދޭ. އެއީ މި ޙަދީޘްފުޅުގަ ވާފަދައިން. އަދި ޢަޞުރު ނަމާދާ ޚިލާފަށް މަޣްރިބު ނަމާދުގަ އެފަދައިން އެއްވެސް ރިވާޔަތެއްގަ ނެތް އިޝާ ނަމާދުގެ ވަގުތާ ހަމަޔަށް މަޣްރިބު ނަމާދުގެ ވަގުތުގެ ދެމިގެންދާ ކަމަކަށް. މަޣްރިބު ނަމާދުގެ ވަގުތަކީ ރަތްވިލާ އޮއްސުމާ ހަމަޔަށް އޮންނަ ވަގުތު. މީގަ އަނެއްކާވެސް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން، އިރު އޮއްސުމުގެ ކުރިން އެ އޮންނަ ވަގުތަކީ ނަމާދު ކުރުން ނަހީ ކުރެވިގެންވާ ވަގުތެއް. ކުރިން ދެންނެވި ފަދައިން އިރު އަރާ ވަގުތާ އިރު އޮއްސޭ ވަގުތަކީ ނަމާދު ކުރުން ނަހީ ކުރެވިގެންވާ ވަގުތެއް. އެކަމް ޝަރްޢީ ޢުޛުރަކާ ހެދި ނަމާދު ނުކުރެވި ހުރި މީހާ، މިސާލަކަށް ބަލަމާ ހިނގާ، ނުނިދި ހުރި މީހާ މެންދުރު ދަޅައިގަ އޭނަ ނިދިގަދަގެން ނިދި އޭނައަށް ހޭލެވުނީ އިރު އޮއްސެން ކައިރިވެފަ ހުއްޓާ. ދެން އޭނާ ފާޚާނާއަށް ވަދެ ވުޟޫކޮށްގެން ނުކުތްއިރު ދެން މިއޮން ހަމަ ގާތްގަނޑަކަށް އިރު އޮއްސެނީ. އެކަމަކު އޭނަ ގާތްގަނޑަކަށް އިރު އޮއްސޭތީ އިރު އޮއްސެންދެން މަޑު ނުކޮށް އެވަގުތު އޭނާ ޢަޞުރު ނަމާދު ކުރަން ޖެހޭނެ. އެހެނީ ފަރުޟު ނަމާދު ކުރުން ނުކުރެވިވާ މީހާ ފަރުޟު ނަމާދު ކުރުން ލަސްކޮށްލުމަކަށް އިތުރު ޢުޛުރެއް ނެތް. މި ނަމާދުތައް ކުރުން ނަހީ ކުރެވިގެންވާ ވަގުތަކީ މުޠްލަޤް ސުންނަތް ނަމާދުތައް ކުރުން. މުޠްލަޤް ސުންނަތް ނަމާދުތަކަކީ އެމީހަކު އެދޭ މިންވަރަކަށް ސުންނަތް ނަމާދު ކުރުން ހުއްދަވެގެންވާ ވަގުތުތައް. އޭގެ ތެރޭ ހިމެނޭ ހެނދުނުގެ ވަގުތު، އޭގެ ތެރޭގަ ހިމެނޭ މެންދުރު ނަމާދަށްފަހުގަ އޮންނަ ވަގުތު. އެކަމް ޢަޞުރު ނަމާދަށްފަހުގަ ސުންނަތް ނަމާދު ކުރުމެއް ނުވޭ. އޭގެ ތެރޭގަ ހިމެނޭ މަޣްރިބު ނަމާދަށްފަހުގަ އޮންނަ ވަގުތު ވެސް، ޢިޝާ ނަމާދަށްފަހު މުޅި ރޭގަނޑަކީ ވެސް ސުންނަތް ނަމާދު ކުރުމުގެ ވަގުތު. އެކަމަކު، ދެންމެ މިދެންނެވި މިސާލަކަށް އިރު އޮއްސޭ ވަގުތު، އެ ވަގުތުގަ ފަރުޟު ނަމާދު ކުރުން ނަހީވެގެނެއް ނުވެޔޭ. އަދި ސަބަބަކާ ހުރެ ކުރެވޭ ކޮންމެ ސުންނަތް ނަމާދެއް ވެސް އެ ވަގުތު ކުރެވޭނެ. އޭގެ ތެރޭގަ މިސްކިތަށް ވަންނަ މީހާ އިށީނުމުގެ ކުރިން މި މަސްޖިދު، ތަޙިއްޔަތުލް މަސްޖިދު ކުރި ކަމުގައި ވީނަމަވެސް، މިސާލަކަށް ރަމަޟާން މަހު އެންމެ ގިނައިން މިކަން މެދުވެރިވާނެ. މަޣްރިބް ނަމާދު ބަންގި ގޮވުމުގެ ކުރިން ރޯދަ ވިއްލުމަށް މިސްކިތަށް އަންނަ މީހާ ވުޟޫކޮށްގެން ވަދެ، އޭނާ ތަޙިއްޔަތުލް މަސްޖިދު އެގަޑީގަ ކުރުން އޭނައަކަށް މަނާވެގެނެއް ނުވޭ، އެއީ ސަބަބަކާ ލައިގެން ކުރެވޭ ނަމާދެއްވީމަ. މިއާ އެކުގަ އިރު އޮއްސުމަށްފަހު އުޑުމަތީގަ އޮންނަ ރަތްކަން ކެނޑިގެން ގޮސް އަނދިރިވުމުން މަޣްރިބު ނަމާދުގެ ވަގުތު ނިމި ޢިޝާ ނަމާދުގެ ވަގުތު ފެށުނީ. އިބްނު ޢުސައިމީން ރަޙިމަހުﷲ ވިދާޅުވަނީ، އިރު އޮއްސުމާ ރަތްވިލާ އޮއްސުމާ ދެމެދު މިރަށުގަ، އެބަހީ އިބްނު ޢުސައިމީންގެ ރަށުގަ، އެކަލޭގެފާނަކީ ޤަޞީމް، ސައުދީ އަރަބިޔާގެ ޤަޞީމްގެ ބޭކަލެއް. ސައުދީ އަރަބިޔާގެ ޤަޞީމްގަ ހޭދަވަނީ ގާތްގަނޑަކަށް ގަޑިއިރަކާ ދޮޅު ގަޑިއިރާ ދެމެދޭ. ބައެއް ގައުމުތަކުގަ ފިނި މޫސުމާ ހޫނު މޫސުން އަންނަ ގައުމުތަކުގަ ފިނި މޫސުމާ ހޫނު މޫސުމުގަ ވަގުތުތައް ތަފާތުވެގެންދޭ. ފިނި މޫސުމަށް ރޭގަނޑުގެ ވަގުތު ދިގުވެގެންދޭ، އަދި ހޫނު މޫސުމަށް ދުވާލުގެ ވަގުތު ދިގުވެގެންދޭ. ބައެއް ގައުމުތަކުގަ އިރު އެބަ އޮއްސޭ 7 ޖަހާ 7 ގަޑި ބައިވާއިރުވެސް. އަޅުގަނޑުމެން ދިވެހިރާއްޖޭގަ ރޭގަނޑާ ދުވާލުގެ ވަގުތު މިއޮންނަނީ ގާތްގަނޑަކަށް އެއްވަރަށް. މި ދުވަސްވަރަކީ އެންމެ ލަހުން އިރު އަރާ ދުވަސްވަރު. އެކަމަކުވެސް ގާތްގަނޑަކަށް 6 ގަޑި 20، 6 ގަޑި 18، 19 ހިސާބުގަ އިރު އަރާއިރުގަ އިރު އޮއްސެނީވެސް ގާތްގަނޑަކަށް 6 ގަޑި 20 ހިސާބުގަ. އެހެންވީމާ ރޭގަނޑާ ދުވާލުގެ ވަގުތު ރާއްޖޭގަ މިއޮންނަނީ، އެއީ އަޅުގަނޑުމެންގެ ގައުމު މިއޮންނަނީ އީކުއޭޓާގެ މަތީގަ، ޚައްޠުލް އިސްތިވާގެ މަތީގަ ކަމުގަ ވާތީވެ، ރޭގަނޑާ ދުވާލުގެ ވަގުތު އަޅުގަނޑުމެންނަށް ކޮންމެ މޫސުމެއްގަވެސް ގާތްގަނޑަކަށް އެއްވަރަށް މިއަންނަނީ. ވީމާ މި ނަމާދުތައް އަޅުގަނޑުމެން އޭގެ ވަގުތުން ލަސްކޮށް ނުލާ ކުރުމަށް ސަމާލުވާން ޖެހޭބާ. ދެން އޮތީ ޢިޝާ ނަމާދުގެ ވަގުތު. ޢިޝާ ނަމާދުގެ ވަގުތު ފެށެނީ ރަތްވިލާ އޮއްސޭ ހިސާބުން. ރަތްވިލާ އޮއްސުން އަޅުގަނޑު ކުރިން ދެންނެވި ފަދައިން މި ނިސްބީ ކަމެއް. ސީދާ މިވެނި ވަގުތަކަށް ރަތްވިލާ އޮއްސޭނެ އެހެން ކަނޑަ ނޭޅޭތީވެ، ރަތްވިލާ އޮއްސުނުކަން ޔަގީން ކުރުމަށްޓަކާ ޢިޝާ މަޣްރިބު ނަމާދުގެ އެއްގަޑިއިރު ފަހަށް ރާއްޖޭގަ ނަމަ ރާއްޖޭގެ ހުރިހާ ހިސާބެއްގަ ރަތްވިލާ އޮއްސިފަ ހުންނާނެ. އެ ހިސާބުން ޢިޝާ ނަމާދުގެ ވަގުތު ފެށުނީ ކަމުގަ ކަނޑައެޅިގެން މިދަނީ. އޭރުން ޔަގީންވީ ޢިޝާ ނަމާދު ވަގުތު ވަންކަން. ޢިޝާ ނަމާދުގެ ވަގުތު ދެމިގެން ދަނީ، ޢިޝާ ނަމާދުގެ އެންމެ ފަހު ވަގުތަކީ ރޭގަނޑުގެ ދެބައިކުޅަ އެއްބަޔާ ހަމަޔަށް. އަޅުގަނޑުމެންނަށް ރާއްޖޭގަ އެނގި ތަޢާރަފްވެފަ އޮންނަނީ ޢިޝާ ނަމާދުގެ ވަގުތު ދެމިގެން ދާނެ ފަތިސް ނަމާދާ ހަމަޔަށް. އެކަމަކު، ޞައްޙަ ޙަދީޘްފުޅުތަކުގަ ވަނީ ޢިޝާ ނަމާދުގެ ފަހު ވަގުތަކީ މުންތަޞިފިއްލައިލް، ރޭގަނޑު ދެބައިވުމާ ހަމަޔަށޭ. ރޭގަނޑު ދެބައިވާ ވަގުތު ބަލާނީ ކިހިނެއްތޯ؟ ރޭގަނޑު ދެބައިވާ ވަގުތު ބަލާނީ، އިރު އޮއްސުނު ވަގުތުން ފެށިގެން ގޮސް ފަތިސް ނަމާދުއާ ހަމަޔަށް އޮތް ވަގުތު. އެ ކިތައް ގަޑިއިރުތޯ ބަލާފަ އޭގެ ދެބައިކުޅަ އެއްބައި ނެގީމަ އެ ރޭގަނޑު ދެބައިވާ ވަގުތު. އެހެންވީމާ މި ޒަމާނުގަ 6 ގަޑި ބައި، 6 ގަޑި 20ގަ އިރު އޮއްސޭ ނަމަ، ދެން ގޮސް ފަތިސް ނަމާދުގެ ވަގުތާ ހަމަޔަށް ގުނާލާއިރުގަ މި އަންނަނީ ގާތްގަނޑަކަށް 11 ނުވަތަ 12 ގަޑިއިރު. އެހެން ވެއްޖެނަމަ، 6 ގަޑިއިރު ނުވަތަ 6 ގަޑިއިރު ބައި އެއީ އިރު އޮއްސޭތާ 6 ގަޑިއިރާ ބައި އެއީ ގާތްގަނޑަކަށް ރޭގަނޑު ދެބައިވާ ވަގުތު. މޫސުންތައް ތަފާތުވެ، އިރު އޮއްސޭ ގަޑިއާ އިރު އަރާ ގަޑި ތަފާތުވި އެއްކަމަކު، ރޭގަނޑު ދެބައިވާ ވަގުތު ރާއްޖޭގަ 11ޔާ 12ޔާ ދެމެދުގެ ވަގުތަކަށް އަބަދުވެސް ފެތިގެން ދާނެ، ގަޑި ގުނާލައިފިނަމަ. އެހެންވީމާ، ޢިޝާ ނަމާދުގެ ވަގުތު 11 ގަޑި ބައި 12ޔާ ހަމަޔަށްވުރެ ލަސްކޮށްލުމަކީ ހުއްދަވެގެންވާ ކަމެއް ނޫން. އެއަށްވުރެ ކުރިން އަޅުގަނޑުމެން ޢިޝާ ނަމާދުގެ ވަގުތު، ޢިޝާ ނަމާދު ކުރަންޖެހޭނެ. އިބްނު ޢުސައިމީން ރަޙިމަހުﷲ މި ޢިޝާ ނަމާދުގެ ވަގުތު ބަޔާން ކުރަމުން ވިދާޅުވަނީ، ހޫނު މޫސުމާ ފިނި މޫސުމުގަ ދުނިޔޭގެ އެކި ކަންކޮޅުތަކުގަ ޢިޝާ ނަމާދުގެ ވަގުތު ނުވަތަ ރޭގަނޑު ދެބައިވާ ވަގުތުގެ ދިގުމިނާ ކުރުމިން ތަފާތުވެގެންދޭ. ފިނި ހޫނުމިނާ އަދި ދުނިޔޭގެ ގައުމުތައް އެ ގައުމެއް އޮންނަ ހިސާބުގެ ސަބަބުން. އަޅުގަނޑު މި ދަންނަވާލީ ރާއްޖޭގަ ކޮންމެ މޫސުމެއް އަޅުގަނޑުމެންނަށް މިއަންނަ ދެ މޫސުމް، ހުޅަނގު މޫސުމާ އަދި އިރުވައި މޫސުމަށް ވިޔަސް، 11 ގަޑި ބައި 12 ޖަހަން ވާއިރަށް ޢިޝާ ނަމާދުގެ ވަގުތު ހުންނާނީ ފާއިތުވެފަ. މީގެ އިތުރުން ޢިޝާ ނަމާދު ކުރުމާ މެދު މީސްތަކުންގެ ހިތުގަ އުފެދޭ ސުވާލުތަކުގެ ތެރެއިން ވަރަށް މުހިއްމު ސުވާލުތަކެއްގެ ޖަވާބު އިބްނު ޢުސައިމީން ރަޙިމަހުﷲ ގެނެސްދެއްވާފަވޭ. އިންޝާﷲ އެ ސުވާލުތަކާ އޭގެ ޖަވާބުތަކާ އެކުގަ އަދި ނަމާދުގެ ދެން ހުރި ޝަރުޠުތަކާ އެކުގަ މިއަންނަ ހަފްތާގެ ދަރުސްގަ ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ ވަކިވެލަން. هذا وسبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. والسلام عليكم ورحمة الله وبركاته.